係啊，各位聽眾，歡迎你人閣再倒轉來邊咧學嘅節目。這個禮拜我們來講的話題咧是逐逐人講，哈，這個本是一個話題啊！等陣我欲寄一個 topic 予啊南西就成，本南西無一定。這擺我講袂得介紹我特別嘉賓，特別嘉賓先介紹先，歡迎老焦啊！這隻 MB 歡迎。大家好。了閣有下歡迎老焦，308讚歡迎。嗨，大家好。了閣有老焦雜公歡迎。大家好，大家好，我 off 一下哈，因為這邊亂。啊，OK。了閣有啊，當今差唔多變老焦了的新焦，阿喵歡迎。大家好。哦，喵啊，到來三，人人來三三禮拜啊，嗬，就變老焦去啊，會到對咧就變老焦啊，阿喵。阿喵個出面啊，阿喵。啊。阿喵神喵咧，誒，豬豬。哦，哦，主筆喎，哦，主筆歡迎。哦，主筆歡迎。看咩事啊？哦，主筆喂。嗨，你到，你到。哇，我蹛意大利啦。我知影佗一間。佗一間。當你做咩條？你 restaurant 呢啊？啊。我看者，我看我食咩？哎呦！毛毛菇。毛毛菇睏去。睏。那毛毛菇幾點啊？啷下邊啊？ICI。我這邊幾點？你去麥當勞啊？我看到麥食麥當勞啊。係啊，買你款啦，無鐳嘛，我小你學嘢。我就無講貨行，自己身軀夠使呢咯。真啊！我就無講貨行。欸，攏會記麥多打啊？對頭。轉啊，錄 online 啊，啊 boys，我另個就話，我係第二 producer 死人面。哦，off air 掉嘅。對對對。哎呀，歡迎歡迎歡迎人來到本來學見的節目，但我袂記開 live。頭家走去啊，無得 remind 啊，我個在有大粒頭 remind 嘛。這個禮拜咧，啊，閣有一集本來啊，啊，博雅玲本來啊。 Hello。啊，OK，當今咧，我們是欲話題咧，是欲講卵。卵。來，我看看攏看攏會曉講個卵，我家己先講，我莫理亂個。卵。卵。卵嘛是會使食的咯。薄麵粉啊？有卵啊，那對。薄麵啊。卵啊，卵白吼是薄啊，薄到身軀，會使薄到面粉的。伊在做啥物？有啥物效？做美容。啊，了，予你會恢復較彈性。滋潤。嗯。啊，較彈性的。做較硬啊，做你皮較硬。無，你毛毛菇閣一個 method 個。毛毛毛毛菇閣另外一個 method 來做皮較硬曉。毋是，伊共卵去點人。你記講下，記請記講。做咩事睏呢？哎，睏咧，只叻下。伊啊，伊先甲冰山去啊，伊袂講話。伊做咩事共卵點人？伊共炒共炒炒卵點人下。真啊，伊個炒卵點人。搞欲死啊！OK，當然咱來講，咱來講啊。咱講，逐擺你講，咱講成講食成食，咱個對來講無相別項辦法用卵來做別項物件。這不是講卵咧，你特別 Easter 嘛，昨昏是 Easter 嘛。 Easter 最好款呢。哈，Easter 曉，昨昏是 Easter 咧，我欲講 Easter 是成個人唐人曉，人嘛是殺紅金卵咯，生日是殺紅金卵咯。然後這邊 Easter 風俗咧，就是殺卵了是予頭。了去做喺有食有食無相無相食，一是頭尾去予囡仔去揣嘛。就是成個人成個人啊生日殺卵哦。所以你講雞卵哦。啊，蝦米卵會使啦？雞卵、鴨卵、鵝卵、鹵的卵。焦卵。啊，焦卵，哎喲，焦卵，個咧咧，係咧係咧啊，係咧叫咩嚇？細細粒咩啊？鵪鶉卵。嚇，鵪鶉卵。鵪鶉。 Quail egg 啊。 Quail egg 對對。OK。 Emu 的。 Emu 的卵啊？Ostrich 的卵啊？Ostrich 的卵。OK，咱來講卵卵。你人啊，第一時間用卵來做啥物物件？你真若是講咱無卵啊，這濟物件咱袂做咋？夾鹹鴨卵。嚇，鹹鴨卵做咩？炒人家係你係咩啊？甘香鹹鴨卵係啊。哦，你曉做啊？誒，喲，講者講者講者來。嗯，你愛夾肉咯，看你愛雞肉還是蝦？然後你會 coat 伊一按的彼个啊麵粉，麵粉啊，你欲混佇雞卵先，然後你共下佇雞粉。你雞卵拍了啦，拍。嚇，雞卵拍，你混雞卵了，嚇拍煞了，你共混佇麵，彼个麵，啥物啊？麵粉吼。嚇，麵粉還是大薯粉毋知哦。喏，actually 用大薯粉較好，特別伊出來伊會小，伊真正 velvet 的啊，伊真正鬆。哦，才破。嚇，然後你共去煎咯，煎到共伊變啊，係咪啊 brown color？喲，你變變阿毛啊，上面，你就是變金色哦，fry until 係啦，煎雞會金會金啦，喲，會金會金是水啦，哎喲，你不得你下禮拜搭下個字就對來啊？是啊，是啊。哦，是啫。 So 啊，你一食啊，你夾起來哦，你煎個食啊，你係係一邊平成，然後你開你共炒彼个料，所以你夾彼個咖喱葉，然後你夾雜白黃，炒會香，你用杜米油啊油啊，嚇，你用牛油還是用油哦？然後你炒會香了吼，你彼個鹹鴨卵的，你敢若用伊个卵錢啊？伊毋是定定的呀，鹹鴨卵。看你買啥物有的，伊買來是定的，所以你買定的吼，你愛定予伊定線，予伊變線。鹹鴨卵有無定的咩？有有兩種，一種是共伊共伊共有較軟軟水水啊，較軟軟的，彼个是共食食糜用的。像中國人食糜的吼，伊人用的彼个，伊鹹鴨卵的卵仁呢是有油的。嚇，然後閣有一種是啥個咱夾來煮的那款的，啊，伊是較沙的。 OK。所以你買一種咯。嚇，沙沙啦，所以你夾來夾，伊卵卵仁，伊卵清你嘛用啦，你干焦用伊仁。然後卵卵清會燒起來食糜用本。哦。啊，所以你炒，你到個後尾你掂落去炒的時候，伊慢慢變皮的，所以伊皮會就來就濟。哦，炒個香了哦，你共下彼个淡仔你煎過的肉哦，佮落去攪，就就攪下了冚火啊，你攪伊哦，攪伊啊，一頭起菜啊。哦，你欸，你等陣講講到啲鹹鴨卵，咱先講講鹹鴨卵。鹹鴨卵，咱去買時是毋是咧烏色的？意思烏烏啊？無，彼个烏的是皮蛋。哦，皮蛋毋是皮蛋是菜，意思咧茶糊的。你人講，你人講，你講烏的是啥物？烏的是鹹鴨卵，係阿母的。無買鹹鴨卵啊！特別頂到是毋是有愛去飯山買鹹鴨卵是烏嘛？就是人哎喲，死正無人知，敢若少年家。知我知，我捌買過。哦，過邊家己洗洗洗。哈，這個都洗起難對。我得記呢，我嘛買對也是規一個洗的。哈，對對對，啊，特頭講咩？我是你去 market wet market 該買著。哈哈，那哈那 supermarket 無有啦，但是 supermarket 無。較濟人無看著，人買 from the grocery store 你會。因為你洗起了，你洗白，洗白，你洗變做伊白女殼爾。啊啊啊啊！這个條都知啦，這个才講佮英國中。知係咪？鹹鴨卵外口是毋是烏烏包掉的？伊個伊個烏烏糊。一按 maybe 英國中毋知啊，因為英國中。哎，因為我無食鹹鴨卵。淡仔淡仔，我準備知啦，我準備就寫數，我頂擺是就寫，就是一成團，可能嘛對，我準備。了，呀啦，是一隻糖呢，看呢，敢若塞喺嗰啲黏黏黏黏。哈哈哈！了就寫，了了皮蛋是茶糊的，皮蛋毋是烏的，皮蛋是茶糊的。OK，了鹹鴨卵洗了是有當今我人到佇美國買鹹鴨卵啦，你去佇唐人店買，伊鹹鴨卵遐，伊外口是無烏了來洗起來，欸有人時烏，彼個皮蛋伊是閣包掉，一按紙包掉個，伊個一按啥？wax paper，wax paper 包掉。了啊，炒這鹹鴨卵哦，有一種是殺了的啊。伊卵白啊，是熟了的，了有一種是無殺過的，伊內面，彼個就是逐擺我知講舉特別洗外口的呢，你割開起來是伊內清線的，水的，特別伊筋是淡薄定定淡薄咧。彼個就是鹹鴨，像攏欲包肉粽時鹹鴨卵，就是你看你割一伊伊伊白流出來，特別伊筋閣是定定淡薄的。若講係你用係一種的吼，係你筋你特別舉去 steam 予伊熟。哦。啊。係你講嘅，你講嘢嚟食配糜，你是白伊係色咧，白白白出來。哦，明白啊，明白啊。OK，所以你特別煮色。你係你卵白是生咧，啊未啊未青青啦，未未熟過。啊，你你欲舉伊卵筋去 steam 咯。啊。 steam 上個一5分鐘、吹吹，你看你看，這個巴打，你看這個巴打，看到，這毛毛菇的巴打，我看到作伊卜卜哦，你看。得咯，得咯，哎呀，要做他的卜卜。一對厝啊，啊。無啊，但麥當勞是睏。哎呀！嗱嗱麥當勞。我人做難，我人做難民啊，無位去啦，真屁。哎呦，這個。哦，我做邊呢？啊，我做邊。了啊，嗱毛毛菇，頭先冇講過毛毛菇嘅，不多個看到。啊，嗱嗱嗱，有啊，聽到，聽到，我看到毛毛菇嘅不多。毛毛菇笑。無應該按女來掂你啊，定嘅。嗱，抽你電話啦。 OK OK，so 講鹹鴨卵咯，鹹鴨卵啊。你鹹啊？嚇！我食我就我聽一人無食卵嘅。就少揣著人無食卵嗬。喲，無食卵都毋是人。是人。白人無食卵啊！我解。我啊，我我有一個朋友，我逐擺去蹛伊厝的，伊伊無食卵的，特別早起我真正出較食卵的，我袂合共伊做一個哦。伊無伊無食卵是啥物事情？毋知無關係呢，你細漢時若是無食卵啊，我我知啦，你若你若是細漢時囡仔時，你看著伊卵啊，嗯，卵像甲咱福建人咱食嗯菠菜食卵啊。伊伊個卵白啊，水水按呢款，成個伊較用個理啦，所以我我較會明白啊，若是細漢感覺大漢無食卵啊，你會袂關係的哦。是咯，我我我我是驚食暗暝，你知哦？彼種會菠菜食卵啦。啊！是用彼種會孵著雞囝出來的卵。哎喲，我捌看過喲，你去 YouTube 你會看著，你去路條你會看著伊個 video 哦。我我吞袂著的，毋是，毋是彼種彼種會孵你捌看著出來的。菲律賓的人，伊人食 balut，你知 balut 食無？哦，知知知，啊，balut 啊，真正ဂ利的物件咯。這個是有雞囝佇內面嘛？我是想講，因為我我毋知吼，欸，真哩吼，欸，攏知哦，雞吼，伊人伊人是頭一兜雞吼，雞雞生卵啦。嗯。是用雞羹嗬，共伊蝦米共雞母蝦米出來，雞卵佮有雞囝孵出來爾嘛。係啦。了小鬼吼，伊人免雞，伊人免雞羹啊嘛，咧彼个雞閣會直直生卵生卵，彼個是孵孵袂著雞囝的吼。啊知哦？欸，知知。欸，知唔知嗰個？你你個大媽時佢講卵後面物件講。我講一個 Filipino 的食 balut。哦，balut。我真驚咯，我毋敢食 balut 咯。你是鴨卵來，鴨卵來。無雞本有。無雞本有啦。哦，balut 較 balut 較就是鴨的，balut 是 balut 是鴨的卵來。哎呀，我無插鴨是雞啦，我 maybe 雞本有啦，特別 balut balut 較就是鴨的卵。我第一件物件是上個南西，我做予伊卵破的時，看著一个一个 embryo 啊，這個雞囝佇內面，我你捌看過咩？見橋，哎呀，我真驚咯！你捌看過啊？還是你驚呢？因我的人啊，我真正喜歡食卵的，我逐逐擺我厝啊，你去我身軀，第一檢是有24粒的卵的，第一檢是粒哦12粒的，我真正喜歡食卵，我厝逐逐擺有卵的。來，咱講，咱講看按怎，咱咱們攏講著一半的時候，未講著 balut 吼。英國中你直接請我去你厝食卵。哦，你自你會來啊，來啦。啊，OK 啊。啊。辦英國中愛食愛食有雞囝的卵。嗯。 balut 啦。咱們攏講 balut，就是咱講食 balut，就咱捌食過，就捌食過。我毋敢。無人敢食啦，學生正㗎。我朋友吼，若是講咱細漢佮大漢啦，若是講我是菲律賓的人啦，細漢佮大漢食咧，我就無驚咯。我是看袂過目，是伊會款會看著伊伊的血，毋是伊血，伊的毛啊，伊的毛，伊的毛是我第一驚的。了了你食吼，特別吼，我朋友講啦，我朋友是菲律賓佬啦，伊講你食時第一好食為何是伊的湯。伊會伊殺了嘛，伊驚你殺嘛，你割伊開遐白啊，你掃伊會食。 Hello，食伊毛個了，吉利死呢亂。我欲拗啦，免講啦，我莫講啦，我我無講伊毛，伊的湯，伊講伊湯咧是上個真正真正 condensed 的 dark soup，伊講。了了時間來，你來過來食，特別伊講伊毛吼，還是食單單的，你袂食著伊雞毛的毛的。你看著特別你薄薄吞個咧是啥物骨個咧，軟軟軟的。你看英國中，你看英國中流汗啦，流汗。拗了。 OK，莫講啦，莫講嘛，你咱講別項物件是，別了兩個物件。我我你人我英國中是較食卵嘛，我欲聽講伊按怎煮，按怎煮法，按怎變，卵是真正真正 flexible。有一種卵我袂食了，青青卵我袂食伊青青。半青色咧？半青色我真正是較食，我有落地啦。係椒青。所以上個日本食的時候，是卡一粒卵到佇佇飯頂面咧食未？特別伊係內面伊飯熱熱嘛，伊伊伊淡薄，上個你食意大利的 spaghetti carbonara，食 carbonara 你特別用，你拍起來伊卵，你淋佇伊的 spaghetti，伊 spaghetti 熱熱的時，伊的 spaghetti 會熱啊，煮伊的卵，嚇，按呢款我會食。你袂食是按怎啊？有人食青青卵的咩？啊，有有有。原來做咩？按怎食？你咱食一個卵啊，開一個空佇啊，了掃一出來。伊個袂啊，臭臭咯嘛，啥？你捌看 Rocky 啊？你捌看 Rocky 啊？做戲呢，內頂個咧。有大人就是一隻啉落啊，一吞落啊，六粒的卵啊。這這是欲食這是 protein 的是。啊啦，伊開起來係佇內面一個凹啊，吞起來啊咧，啉起來。哎呀，做戲呢啦，做戲啊。 Instead of 掃，有大人咧就是割落去一個 glass 按呢規個啉落去。嗯，卡卡卡，我袂我袂我我請你，我本袂啉。我袂特別特別我袂啊，我袂。咱咱是毋是有一個啥個 recipe 啊？是係咪做會買落卡一粒卵，然後落去攪啉的？是哦。有啊有啊，我啉過。哦。我袂食。麥滷卵啊，叫你叫麥滷卵啊。我煮啊。熱的 Milo 啊，是嚇，熱熱熱熱的 Milo，了你敲一粒卵落去，然後 creamy 啊，啉是哦。敲落去吞落去的，毋是敲去，毋是海。哦，是酸啊。特別咯，係那邊是伊個卵白佮伊卵仁嘛是頂起來了，浮起來的，嘛是看成個帶下面。半台色 Milo。得啦。 Milo 去哦。欸，特別特別，我毋捌食過。啊，逐擺攏講卵卵有一種青卵，我感覺的就是你到底啊，日本啊，有陣時攏食螺的時候，伊舉起來你肉湯啊，就做愛好，你去勻伊卵，伊卵就無係淡薄豆油，淡薄咧你勻伊卵按呢，所以外口成個成個骨一按呢，看骨骨很啊。牛肉哦，伊人會愛牛肉。啊，牛肉加啥物肉本好啦，你去勻者，好咯。嗯，伊个卵是卵卵白啊，摻白白啊，摻摻拍拍可以散去咯。特別是青啦，特別是青啦。嗯。了。有人啉烏膠食加食加咧青卵本有。哦哦。你是做咩？嚇，知哦。食飽嚟啲。來做咩？酒係酒。食飽呀。我知人食青卵的咧，就是人較濟唱歌。哦，vocal，你用你的 voice 真正濟，你用青。我哋冇俾 try 看啊。你個我只拗出來㗎啦。轉你唱歌嘛，是唔是？嗯嗯嗯。嗱，你無食青卵。無。我知人 professional，人唱歌 professional 的，就是伊拉用青卵。青卵佮 honey。我欲講，你若是欲，你若是研食青卵的人啊，你就欲較高，你買卵卵。啊，那特別較黐。較會看 action，嗯，because 因為你若是家去買啊，是因為無無夠熱青啊，你你會買著，你你你會食著listeria 啊，salmonella，你會著著真正。欸，了你你啷食啷食半菜食嘛是哦？買，較較濟是買啊，because 伊 temperature 起。較懸到60度，去懸到60度 C 的時啊，60度 Celsius，伊就就無啥物 bacteria。但是這个這个 a bit of science 啦，但是我無知啦，我切一久了我無咩會記啊。啊，比如我講，見到老觀眾嘅新聞。這 listeria 哦，when 雞生伊个卵出來的時，actually 伊个 mem 伊個 membrane 啊，is to protect it from bacteria。The problem is 這个 all these grocery store all those commercial 的卵佮了，伊舉彼个卵雞生卵，舉彼個卵，伊人去洗。哦。 when 你洗的時，伊會 protective 物件佮了哦，洗去，哦哦哦。啊，佮了無佮了了，that's why 伊人係係入 fridge 內面。啊 Actually 雞啊，fresh eggs 啊，from 雞一生出來啊，伊 naturally 有 protected 著伊個。哦。所以你下條個面溫好，伊會打死。我欲問 It's only when 伊人洗了，伊伊 membrane 佮了無佮了。我欲問人係哦，生卵淡仔淡仔就是問啊嚇，講雞就啊對，我問三百八真啊，跟住雞那生卵，伊講就卡雞卜卜出來咯。就是我頭先講到尻喙生出來嘛，我欲問兩個就你雞 anatomy，你雞生卵時是到底尻喙出來，還是卜卜出來？雞有個卜，雞有卜卜。尻喙來啦！尻喙來咩？攏講攏知啦。 research 啊 research 啊，我毋知咋。了雞雞有一個空爾啊？啊，有一個空爾。哈。了啊，一個空啊。了，伊个卵的，伊个彼个出來，from 伊卵是出來 through 伊个尻喙空。嗯，我就 confirm 嗯。無喎，毛毛菇講到係卜卜出來喎。大伊個卜卜出來。你講出來，你講。毛毛菇講到底毛毛菇會卜卜會出來。出來。三，啊，我你講出來是卵嘅。 OK，看著了。 OK。Share screen。卵伊個屎佮伊個尿佮了出相空，大個樣的空。哦。哦，生蛇驚你講啊？雞雞尻喙乜都看到兩个空。就是講成個蛇驚，就是講成個蛇驚。我我講嘅，我講嘅，我講。我做咩講成個蛇驚喎？我我想是生囝。我就會成講生囝落啲跤喙空嘅啫。無，我是講彼个卵吼，actually 是雞 period 來嗰就。哈，對對。雞 period 來，我就是愛講這个。啊，來來來講。伊頭刀加雞公吼做了是毋是？了伊生雞卵咧，就是會抱著，會抱著雞公出來。 Because you 了所以彼个雞公吼就寄走了。雞公寄走了，無共伊白，無共伊做啊啦。了，這個雞母吼，伊閣會直直生卵嗰就。啊！哦，你特別 trick 伊一刀嚇。咁 trick 伊了吼，了伊生卵，特別這个卵個了是袂孵雞囝出來。無哈，無雞，because 伊無伊無 embryo 內面，伊無 inseminated。伊 consider 是無拍著精，無拍著精嚇。無拍著精的 period 來，所以伊就生雞卵出來。我人人是來 period 嘛，特別雞吼，伊就是來卵，來卵是 period 啊。應該中，應該中，你聽下個跟食卵。應該中，你愛食雞 period。入死了，食入死了，入死了咧，食愛算多。你等啊，你看我佇看蝦米，我 share 予你人看，你看我看蝦米，你看我個，你人有過會看啦，來啊！蝦米看？你肯定，伊你愛去你成都 at least 24個 period 嚇。好啦，月經月經。OK，你看這个。嗱，哦哦哈，誒，閣一種咯，閣一種會叫攏食哈，來來。伊有一人食的，你會叫哪？伊食葡萄那款呢？有人食的，你知喲？Ovary，一個 ovary 咯。了了，伊一粒一粒。嘛是卵來啦，彼个雞卵來啦，啊袂放卵嘛。無無無，彼个是 ovary，伊个卵是較大粒，你看。啊。哦。誒，了了，OK，所以到底伊个跤，伊个跤喙的 opening 啦，內面伊个屎佮尿佮伊个 ovary 佮了出一一一寫一一空，特別 internally 伊個伊有無相的彼个吼。特別伊講啊，伊個 vent 這邊伊個 cloaca，伊較開淡薄到甲伊個內出的空，所以內出是一直直出，伊無擋著伊個屎道。哦，有 direct the direct path to 出伊空。 Because 伊個空開較濟，所以過伊個屎。冚起來伊個屎的空。啊，過伊個屎道的空。哦。我嘛真艱苦哦。我講聽。攏攏無想到講到底邊咧福建个學著按怎雞，攏其實捌想著雞按怎生卵。平常時用是食卵的，但邊咧福建個係聽著按怎生啊？你看無影靈啲，共你後壁你會共你講，我等共你做學店，我問你看，你你知你雞卵按怎生哦？我是幹嘛就講聽過哦？彼个雞哦，該。該可憐呢。攏拉啥只只聽吼？自然你乜嚟可憐？自然袂可憐。欸，特別會人問講，這生女樣麼是，淡仔有疼吼，樣有啥在得人生囝了 contraction 我毋知。特別伊卵啥個是？伊伊特特只聲嘛，伊卵是伊殼是較軟的，咧出來 contact 著 air 咧是變定去的，是毋是？我聽講。嗯。真。哈，伊生的是無咧定的，較軟的。欸，我欲問啊，啥物事美國的卵個了是白的？伊整啦，伊整。因為這邊啊，英國啊，佮了伊卵是 brown 的，哈。我我伊整啦，無像整啦。伊伊這邊有真正就款的卵。這邊 commercially available 的都是較濟，都是白色個英國中講的。也有逐个上較人食的有 brown 的，就是上較咱 Malaysia 白的。也閣有別號款的，I don't think 咱 Malaysia 看著的，就是伊人叫 heirloom eggs。啊，heirloom heirloom heirloom eggs，伊個 heirloom 的 eggs 咧，有逐个咧就是紅的，有逐个就是 orange 的，有逐個。藍的藍的就水，我就是講藍的。伊種的雞來的。 Actually 啊， heirloom 嘅雞卵啊，真正好食。無啦，actually 無，not necessarily 講 heirloom，你欲看伊按怎飼。我的朋友，因為我食卵吼，我是共我朋友買。伊有兩種，伊一種是食啊，你無飼伊隻，伊是家己你放伊家己去揣食蟲啊、食草啊，你講去揣你，伊還一種的卵第好食了，伊紅啊，真正真正伊真正紅啊，食粒麥的。了，我的朋友伊家己飼呢，伊是 organic 啦，伊飼一隻，哎喲，就解就驚到卵啊，你。無啦，少啊。哦，了伊是飼伊隻 organic 的菜啊，物件呢，伊卵都無按呢紅，特別都好食。了，隔壁個 commercial 啦，你伊色是看到是第一明顯的咯，伊色真正真正紅，真正黃。了，伊伊伊 diet 咯，diet 清楚誠濟，你飼食咩？誠濟人食 commercial egg 是飼食 grain 啊，咱飼伊伊 mix 了伊摻了伊的雞料啦，咱叫福建話叫雞料。我頂擺有一個同事，伊飼雞了，伊雞生卵舉起來入來，予分予咱別个同事。伊有一道伊講我聽，有一道伊的卵，伊的雞生卵，伊的卵殼傷傷卵傷卵，了伊的雞一個放伊了，伊的卵破去破去了，所以伊予伊的伊伊予伊的。伊雞食沙，伊食沙了，伊會到什麼入去伊的卵殼了，伊的卵殼較較定去。哦，欸，特別人家己有食沙，你知哦？啊，你會看到人伊有食沙啦，對對對。我頂到時，我沙沙毋是 silicone 咩？沙 silicone 嚇對啊，食沙吼，食卵人出團你搞什麼？啊，用食沙食予伊卵殼較較較定。我會記我會講刣雞啊，我家己我是新正人有寄送雞來活雞咧，我會講家己刣啊。有時候我未看伊割啊，無滾流血咧，我毋敢看啦。我捌看過，特別我無 suka 咯。because struggle struggle 呢，我看下心痛。了特別伊割了時出來腹肚物件我無驚咋，伊覺中伊腹肚物件內面啊。我第一時間看，我逐擺講阿公我愛看愛看，就是伊開伊雞腱的時。我會記我細漢時，我去不老佇古十萬山，你知伊人按怎做予伊雞絲無？伊人有一個大水池啊，有滾水內面啊，伊掠伊規規規雞啊，攏攏淋去內面，伊會滾的水哦。湯的，特別你湯咗水是做伊的毛較硬較硬板的。伊活過哦，伊無死過。樣特別是有呢，割伊的阿毛滾淡薄。伊人死，伊人會出好勢。我都無看到呢，我無看到。有人家了就是開雞啦，攏淋去內面。伊平常時因為伊人的雞吼，養個收伊雞回來賣，伊寄伊雞回來賣。了是，你若是無你血無無割阿毛滾遐，伊會結血，伊會雞過學青去。哦呀，會。了了，真正細漢時了啦。啊，點你 maybe 你無看到伊割位，你是一隻一隻割啊，掂入去掂入去啊，伊特別共熱水遐，滾滾的水淋面吼，了伊有有一種的一個湯遐，咱不就講雞去。伊一湯遐，伊內面有一條一條像個 rubberized，像 rubber hose 呢一條一條。你加加加的時啊，when 你滾到伊會皮了吼，伊會拍到伊彼個咧一條一條的手鏈的時啊，伊會挽伊的毛個了去。啊，我按呢好啊，免過我會記我第一會記說，你知啊，你細漢時看到咯嚇，掉掉你的腦啊，對對。我掉掉佇我的腦時，我看到浮起來佇水頂面是伊的毛，伊的對咯對咯。看這毛咧，我看到，哎呀，我莫食雞了哦。欸，頭先我講咩啊？雞雞卵，雞卵，雞卵。我第一個你是看到買雞卵時，我看到雞屎糊著佇個。哈哈，當時。我是看到我真記得我無爽啦，我莫買啦。我買卵啊，較濟有雞屎，因為我共我朋友買 organic 的，家己飼的啊。哦，特別 organic 的較好食啊。有雞殼，我辦當時食到雞殼。雞殼，雞卵殼。嗯，哈，雞殼。誒卵啊，你煎煎煎煎彼个煎卵時啊，你煎煎卵啊，食時有伊會殼拔倒落去，你咬。哦，喲，對老型嘅咧。哦哦哦，對，但我講帥，就是我開彼個雞件，我講太雞時開個，我真是介喎，你成日開咧。你知啥新疆日本啊樣，通買 lucky bag 啊，你毋知內面有啥物物件啊？你買你開起來看內面有啥物，你毋知啊？你我係講甲開你加件的，我成日自家看，我愛看內面有啥物物件，較濟有隻帥的樣，有隻帥。了了，伊通通啥物要有啦，有時你可以看著伊的葉啊，伊的草啊，伊的規个草的 blade 啊，我這是較看的我內面。你最曉開。你最會曉開嘅機用一一，我會曉，我會曉，我會曉。 One handed, one handed，啊，one handed，我會曉。嗯，我不會曉。搞搞個死嘅人。比較快呢，你講講講開啊，點下個？欸，特別你在講開的時啊，你講 flat 的 surface 較好過講你碗的邊啊。你就是你講 flat 的 surface 伊袂伊內較喙的機會較少，所以你較袂較少機會有卡著卵的喙。所以你欲啥，你欲拍卵啊，你說講你一碗啊，可能你莫割到佇邊啊，你割到佇邊平 surface 割了較開呢。我就講，我毋是食緊，我真正驚食雞卵的。我一道我殺卵，我湯，我毋是湯啦，我殺卵一道是殺著十幾二十粒，啊，逐逐只食兩三粒。有當時哈？無好誒。食雞麵卵啊，南下大粒啊？無啦，你是講南下大粒咩？無無，我只是講南下都無大，無影咯。你講啥物物件無好？我攏嘛變會英國點啊，英國點啊。這你睇這南派大粒未啊？袂啦，有影。我我若是有影呢，我的南派就欲用這個另外 bag 來來來講。啊啦，伊南派嗰條青羅上下啊，這邊就。若是有影。我我條天食雞麵卵啊！哎喲，無無無，我若是攏若是講啊，有影來講下，我就袂穿 skinny jeans 咯。我穿 skinny jeans 後尾佢就後尾佢就夾，欸真係後尾夾一卡 bag 上面，對我南派。這個南派生卡，南派生卡啊！我準備講，無影啦。欸，這物事無好啊？你講食的真係無好咩？唔知，人講的嘛。我我我感覺卵是第一 healthy 的，第一 nutritious 的。特別我只是我是較食，我毋是是個食了飽的時我食，我只是個伊味素啊！我是我只攏知啦，我只是個食咧半菜色卵。我予我狗食雞卵，青雞卵。哦。因為伊人講哦，予人食吼，伊人會毛水，較金哦，啥毛金啊？無，因為我還是還是還是我一隻狗哦，啊，伊毛是白。啊，哦 shit！C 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 shit shit shit！ Actually 有一個 documentary about eggs 你知無？ Yeah，叫我去 rejoin。Yeah yeah，這 documentary 叫做咩？ After 我看了，我食我食咖喱啊，伊本是欲食咖喱；我食榴蓮，伊本是欲食榴蓮；我食啥物本是欲食哦，然後伊喙較臭一個。你搞啊？我欲去你喙哦。是，我欲去洗出去，是莫予我洗出去哦，欲走，伊走個一個味。嗯。欸，但我當著我的電頭一下，毋知規个 computer shut down 去，就攏看著我無去。啊，然後你斷去。哈，我斷去，我斷過再。有 still record 無？有啊，record 掉。I hope Hangout 下面 continue to record 啦，應該有啦。伊 broadcast 無 interrupted。有。我可以伊個寫了 live 嘛。Anyway，卵，我欲再講有一道攏捌食過成日拍卵出來是，伊內面有卵的字了。哦，真正 common 咯。我驚我毋知這時有一道我媽伊，伊看著啊吼，伊會樣是講伊雞是走去花盆那邊生，然後我就翹對來咯，就看著伊伊逐逐日本生到佇樣的，我媽有當那邊花盆的，然後去敲伊卵是兩粒錢，看驚毋敢食，然後過去時想講，欸，毋知是毋是，毋知是毋是蛇的卵。無啦，我蛇蛇卵較都無像的嘛，是講驚啦。無像啦，較細粒啦，無你大粒。較長的卵，長長的蛇卵。看咩蛇啦？伊伊伊個伊有淡薄藍，有淡薄淺淺色的有咧。我想我蛇的的卵本是較長啊。淺伊有淺淺尖尖尖尖尖淺淺藍，反正嘛有淡薄淺淺。伊啥物淡薄白白透明透明淡薄伊個哦。啊，伊毋是灰色的，毋是 brown 的。欸，特別無咯，我人這邊的卵是白嘛，我人的雞卵。啊，攏的雞卵是白啦，咁。最最捌食 ostrich 的卵。啥物件？ostrich 的卵最最捌食。啊，ostrich。唔捌。一粒啊，兩三人會食哦。欸，伊伊伊味素按怎像哦？嚇個雞。啊，較臭臭淡薄。哦哦哦。欸，我問做咩卵吼有白甲黃啊？啊，無相整的雞，無相整的雞。哦，這是無相整的雞。你做咩？做咩馬來西亞袂使飼白色的卵整咧？欸，袂使咩？無啊，我人就無揣無白色的，無人愛飼白色的卵。 I think maybe 雞較較。唔使啊，英國嘛上啦，無白卵這邊的。啊，做咩咧？Maybe 啥物件？伊無相，伊無相 breed，so 伊的 breed 無相 breed is based on 伊的 region。無啊，我想你美國的人飼雞是 racist 啊。你你你去揣啦，雞有真正濟 breed 的，了有逐个 breed 咧 is very common 到佇 one area。我我毋知是 because of 伊，人 region 無相 region 的 availability 我毋知。 Yeah. 了了欸，one thing 啊，白的卵美國白的卵，我看到時我真正歡喜啊，因為咱殺咱咱啊 Easter 的時候，昨 Easter 嘛，Easter Easter 殺卵的時，無你欲帶伊伊色的時啊，你捏嘅卵殼時啊，伊較用起色咯，白嘛，然後你有影較較歹起色哦。老老有啊，啊，濕濕的色哦，我有伊的。哦，你有啊，你有啊。我有伊的，我有共我囝畫的。哦，你使夾夾畫你你你，你畫有食啊？畫有啊，毋是特到伊啦，伊細漢時有啦。我個食物啊？較有伊咯。可是你人畫，你人用food coloring 畫，嘛用你人亂變嘅變畫哈。because 雞卵雞卵的殼都是 porous 哈，伊會 go through 伊雞卵啊，你人食。欸，你人你人捌食過，咱捌看過咧卵，迄個雞囝有色的出來？有，我細漢有買來。呢啦。我殺有呢。伊是毋是生伊會食入去，抑是 spray 呢？你食的啦，抑是抑是到底我知，伊是你生出來了，伊個囝用轉 spray 伊，抑是到底伊殼內面就就就你啊？spray spray spray。哦，spray。白活的，這種白活久的。有影咩？會死的，我買過。哦。你冚你 spray 你冚伊人 boss 嘛？OK，講卵，講到底卵，卵，我欲我真正見食，無想煮法啦，tapi 我真正見食的就是炊卵，炊卵咱攏整有有人有 recipe 共我講，我愛炊骨骨的。哦，有我有，我學 Japanese Japanese。哈，我炊卵啥物？炊卵做這個。哈，泡湯的泡湯，咱聽泡湯的。啊，這個毋是 recipe，OK，毋是 recipe。 ratio。是亂裝亂裝去炊，毋是 recipe 的事。是 recipe 是一個爾，recipe 是一個爾，落水。你得毋得開冚開冚？落卵是啥？哦哦哦，上的啊。落卵。你是你是10分，這你是就 2 cup of 卵，你就 2 cup of 水啦。咁上一鍋就咁了，了你你特別你買你買一鍋剛才一鍋啦，你水少淡薄，因為你放油嘛。哦。啊，你放油嘛，咁無你放油落去，無油啊，啥物油啦嚇。然後你炊是咁咁咯，你講的咯，開冚開冚咯，特別你你半大開冚啊，放一個肚。肚哦。放一個肚，開一個空啦。因為 normally 做咩，彼個規个卵吼會沉落去哦，因為 overcook 嘛。哦，小小抓。伊小食咁，伊小食嘛，你 overcook 啊，伊嘛沉落去咯，嗰是伊嚼嚼咯。是毋是？了你開冚開冚，嗰時你放一個肚，開冚佢較好啦，你看到啦，我是無放肚，我是開冚開冚。就是講我嘅啊30秒，我開一個冚到對，開一個冚到對。那邊係小抓。誒，南西啊，你用 pressure cooker 嘛？你無用 pressure cooker 煮咩？吹卵，真正冇啦，你麻煩。你你免開冚開冚，你就你用 pressure cooker，我看你 instant pot 嘅啊，你煮嘅，伊煮嘅嗰間，你知係你一本啊，會 custard 你啦。啊，一本啊是無像嘅。即2分，伊先卵1分了3分水啊，伊較濟咋，伊只濟毋是一半一半啦。伊成講你卵兩粒的水，你就兩粒的卵，你就兩粒的水啦，應該三粒的水。了啊，生湯生對對對哈，對放湯。了伊會了伊煮的時候，伊用啊，這個這快點，你知道？是用 low pressure 的 pressure cooker pressure setting 嘅嗬，得幾 minute 呀。了你冚掉，你就可以可以這個 natural release。了伊會這個出來，特別你就冚，你就冚伊會。伊會你會嚇，吹卵的話，你特別冚頂面，因為伊水會跌落來啊。所以伊吹啊，骨骨咧免免開冚開冚呀，你去 research 看咧 online 對。多看咪。哈。特別無自家食，這邊你是。哦，我伊小女小女嚇。唔知我無自家食，應該伊用湯，唔知伊不我無自家食咁樣。我是講咯。你厝我是無煮來食啊。你會頂個係那麼 mushroom？啊啊，佮放蝦物個咧，我豆腐哈，喲，我是個食哦。有豆腐的咩？有豆腐的餃。有啊。嗯。我想講有蝦，有金針菇。啊對。有芋餅。了了你洗，了你煮好咧，你對面淋淡薄麻油，吹好了淋淡薄麻油。哇，好了，我是個食，我是個食炊卵。了有一種我逐擺我厝內煮較濟是。炊啊肉燥，肉燥咧就加了肉曉，你就摻卵佮水，了下淡薄豆油和椒粉咧去攪攪味素，了是去炊炊咧是伊是伊上無淡薄，我成個肉 meat loaf 可能特別是卵的 meat loaf 可能。嗯。你話乜嘢食？特別我是較食日本啊。啥物卵？芋卵。哦，哈對，喲，我見咯，就是講的芋卵。無一定。無一定，我是夾本啊。你是個食啥物芋的是這個？你是講按怎會成個 caviar 的芋卵，還是咱煎芋的時？哇，腹肚時看到這芋卵，哇！煎芋誒！哎喲，我愛，我愛。啊，high cholesterol。應該叫大家食，應該點解食？我喜歡食阿玲卵的。我喜歡食咖啡，特別我無喜歡食煎卵的卵卵。煎煎芋的卵。煎煎芋的卵。哦，我喜歡食喎。煎胖胖不了。係啦，就是講 high cholesterol。啲芋卵不是好食嘛？你啲人邊講 high cholesterol 啊？試過啊。係啦。特別 high cholesterol，當今老公講 high cholesterol 冇一隻。多謝老公講。當今嘅先 research 叫你講 high cholesterol，我只叫你莫食這莫食彼個，較伊是伊個 content cholesterol 懸到啊，都叫你莫食，無影當叫老公叫你食卵個，補補啊，nutritious，嗯，莫食甜有影。了。是 sabotage 迄個賣卵的人啦。 sabotage 賣卵啦。當今無啦嘛，當今只一人我再食到對卵啊，尤其是咧，你去做 exercise 啊，去 gym 啊，哇，大家食卵啊。 protein。 protein high 嘛，你食卵啥食一粒一隻雞呢？你知無？哦，幾粒幾粒卵成個一隻雞？一粒一粒卵嘛是一隻雞咯，你食毋是？哈？啊你這咩無啦？我咪死，我特特只食三粒三四隻雞啊！哇！你食一粒卵，一粒卵是一隻雞是一粒卵出來的。但係無啦，無會大個。對啦，我人食的就孵袂著雞雞囝出來的啦，就講過啊嘛。嗯。無啦，你看你放屎放袂出時，苦只久來講，係你女本是生出來雞囝。會出來好食啊，又嚟做雞囝咯。啊，嗰一項嗰隻阿就就阿只講只講，你你頭先聽到我講炊卵用 instant pot 咯。我我有捌聽人講，我無。欸，你去 research 看，你去 research 看咧，會吹好時都搞啊。用 instant pot 做咩？按呢用的物件，佢哋用 instant pot。就是咯，我就是愛共伊講啊，按呢用物件做咩用 instant pot？你你我會 research 過。 instant pot 來𨑨迌呀。無 instant pot 免過，一你知道知道行落去啊，set time 出來好勢，good good 了，你免開冚開冚。我愛洗甲半死啦，喲，咪。等你洗甲半死，你 instant pot 毋是一個 pot 爾。免洗啦，啥麻煩。你吹吹軟佢較免洗啦，你就拍單，開個單嚟啊咯。欸，講好事啊，咱會一道做 instant pot 的 topic，人敢就來啊，加講。你時間夠我，哎，時間夠無，我無佇嘛是未本。下個月我共你約一點聲。你若是，我想講，我想講近日咯。 Saturday 我袂來的，共你講誒。 Third Saturday 袂來。 Third and second 我袂來，較濟，because second Saturday third Saturday 是我 church day 來。哦，當今咧，這是啥物？這是。 Today 是 third Saturday，你我我是較我就過了，at least 6點才來嘛。但係你無看無來啊？哦哦，較晚啦。OK，我先做 last topic 啦，last topic。講緊點㗎？哈哈，instant pot last topic。了，嗯，我欲講咩？OK OK，卵，個卵是只啊，只會做這這項物件嘛。所以我欲講卵個來做啊，欲煎彼个咧啊，煎卵啊，但咱煎那個較較硬個較軟。 OK，啊啊啊！阿 John 欲講這個物件，比如個食。哈。鐵板豆腐啊！鐵板豆腐，鐵板豆腐，鐵板豆腐啊！鐵板豆腐，煮炒煮炒有哈哈，我知，要淋螺嘛，嗬。用彼日本豆腐的。日本豆腐裡面有卵的嗬。啊，無伊日本豆腐，伊畢竟個了伊淋彼個雞卵的。伊伊伊伊，哦，伊成啊，彼個成啊，彼個啊，伊成皮的呢，可能啊，伊成皮的，伊卵的汁嚇。啊，你看 share screen 啊。欸，其實嗬，日本豆腐是有卵的在內面。啊？你你揣 content 看成個是，因為我這邊我媽的學生的伊個伊個媽，伊個囡仔的學生的媽是開到佇北海有一個日本豆腐廠的嘛。欸，有有食的嘛？但是伊有卵。有有卵，有無卵的啦，有兩種啦。啊啦，特別咱只愛咧黃色的，其實有卵的。卵的較用做嘛？伊家咧卵來做一個 ambulance 嘛？我食哦，日本豆腐我較久無食咯。哎，這邊有啊，這邊有啊，往前香港 Star 有，我今日欲去啊。今日今日欲去香港 Star 食日本豆腐。哎喲，想食哦！因為我袂啊，昨昏我食較濟物件，較艱苦啊，半暝袂睏啊，個黑本啊，老人可能話食較濟。貪食。當今老啊，袂食濟了，食濟啊，特別愛艱苦哦。阿莊我嘛是想，我過9點了，我袂食了，我當時食啊規暝我袂睏啊。我就是昨昏，我的朋友往本地是去食，dinner 是7點食的。了伊往這邊 highway，往這邊有，sometimes 有 fire 有火燒火啊，伊個伊個 prairie 的 grass 有燒火啊。了伊 highway 靠一 stretch one stretch 冚去，你知道？了伊特別離多，了變做離多，了變做真正暗8點半才來到，所以我食真正暗啊。啊，有好了，來開起啊！啊，阿 John share 哇哦！你 click 下 click 下 click 看你內面的，看離掉我看。謝謝。但是有你成個卵皮卵皮的嘛？那你看畢竟，哎喲，看起來較好食呢。這配配食好食個。係咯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 ，因為我我真有香港 star 有香港 star 我欲去啊。欸，你幾時去？記未？啊？一叫脆卵，啊，Japanese 豆腐， Japanese 哎喲，我這2禮拜到學校就來去食卵啊。你食按怎煮按怎煮？按怎煮啊？我 mix and match 啦。Scramble 啊，sunny side up 啦。我你是講叫你學掉人煮啊，你啊？係啦，無樣，但但是過來啊先啊。你煮紅毛紅毛 style 啦。啊無啦，做 sandwich 食啦，了無就是家己加料哦。你無叫伊家講半成食一類就去落地雞啊？未曉的啦，因 hard boil egg 呢。等你講聽有類，我去人教意時吼。我去咧只 class 幾多嘅阿伯咧叫咩啊？咧阿達是人去嘅啊，hotel。伊個哦，做邊去嘅啦？哦，做邊去嘅對對。了啊，伊女啊，無伊個 breakfast 啊，該水呢，我毋知有幾翕照影嘅啊。我特別去揣看我翕著照影。伊女是彼個來啊，伊個毋是伊個，伊個這女是叫做毋知 classic 嘅 Malaysian breakfast 哦。伊是彼個。規個大大 tray 啊，伊個有落地多士，閣有咖椰，了有牛油，了閣有啊，彼個咖啡的甌，你知影？這邊有青花呀，咖啡甌，了閣兩粒的湯卵。哎喲，介好食，我逐逐逐去食啊！特別食，伊食阿達先啦，擺個食水的，我是有笑應該放人看嘛食。要做粥啊！我是欲做粥，欲做粥。啊，OK，go go 啊，卵卵卵卵，閣有啥物做法啊？煎卵咯，我咪講煎彼個，就咱去煎鼎咧荷包蛋啊。來講下咱怎是個按怎會款的煎卵？大腸卵，啥物南下卵啊？大腸啊！大啥物卵？大腸啊，炒大腸哦，大腸卵哦，卵包卵包是叫做荷包蛋是叫卵包啊。大腸卵對，大腸卵是你切，你講怎煮講哈？炒大腸食咩？啊那炒大腸都嘛下卵落去了。講較濟啦，拍拍可以山咧，你無？無怕山？我參加我不要煮啊，我要食呢。啊，別怪不要講，嘿嘿，你去個講，嘿嘿，你去。寄來煮蚵仔。拍了兩個後，你摻彼個大腸落去呢？我較濟是拄，你是炒炒我大粒腸炒較軟淡薄咧，是拍我卵就佇碗為了，但係淡薄，you know 味素咧是較藍的卵落去咧卵彼個腸的位，了炒會底邊色，了共冰冰冰過來。我看咧，伊人煮那個鹹卵入去啊，閣來白白煎的喎，較麻煩呢。啥物啥物來這是？蚵煎。蚵煎，蚵煎是卵摻大薯粉啊。哦。卵摻蚵，哈，啥物就是大粒腸。講你煎卵係大腸，right？啊。 Then 你 if 你來加 oily 淡薄，你係臘腸。啊哈，本好食。欸，有啊，臘腸卵，臘腸卵人食兩配糜的咯。煎煎伊伊個臘腸可以芳的吼，然後拍卵卵落去咯，變做臘腸卵。你冇好食？我去管啊，我 scan 了。 scan 啊，後尾一個 recipe 來，before 你走時，卵的。 recipe 啊啊啊，tomato tomato 餐。我知知你未講嘅你啊，tomato 餐卵，直到你捌講過本啊。我講過咩？有啊，我會記你講過 tomato 餐卵。講過啊。嚇，來講啊。講埋嗰個係咩啊？我個冇食個 recipe。餐卵啊。啊！誒，這個我暑假用啥物哦？用彼個蔥來炒卵無好食哦。蔥啊，毋是大粒蔥啦。 Spring onion。哦，按怎炒？成個煮做大粒蔥啦，呐。啊，炒了彼個 spring onion 了放落去，我佮放彼個白白白白炒咯。你無是個食彼個咩膠的卵，膠的係酒的，白人人做過的是。我知啊，有酒啊。啊，喲，好了，講按怎煮彼個？彼個啊，薑絲，你薑絲炒芳了麻油，炒麻油，麻油來炒，放麻油來炒，放麻油來炒就薑咯，薑炒芳了，你就放味味酒落去咯，放味酒落去了，你放放味酒啊，你看甜無甜放糖啊，是甜啊就免放糖咯，了煮咯，煮看，毋知我毋知有別人有無放水啦，我較濟是放水。係水淡薄，淡淡淡。了你卵咧？你毋是先炒了卵個係水的咩？無啦，你卵煎煎好了，你放邊啊。哦哦。啊，有的人是卵規粒落去啦，有的人是講煎了麵放邊啦，啊，放落去，應該是按呢款啦，應該是另外放的啦，毋是白白炒落去啦，變蛋黃去哦。我無我是我人煮的是我煮啦，我煮是驚麻油糯米香，了是係我各各我卵落去啊，是炒炒我卵變做成 scramble egg 起來嗬，了我過來倒水個酒落去，嚇。喲，好食咯，當然我愛啊，我愛食。三三包卵咯。三包卵啊？三包卵啊。荷包是荷包蛋啊？毋是毋是，你的卵吼，舉去殺成。啊。雲南 style 的啊，殺了吼，殺了舉去煎。哦，嚇個口個炒菜配。啊，炒菜好嘛，敢無？了你大蔥，了另外大蔥煮香了，炒香了大蔥吼，放一粒寶落去，一粒寶放落去，煮放水，了會放百阿三鍋水落去。哦，水滴水滴哦。水滴阿三鍋水啊吼，放落去了，了放湯落去。煮了淋去彼个卵頂面咯。好了好了好了。煮一道的啊。阿三寶啥物？你講阿三寶啥物？啊，毋是阿三寶，彼个阿三水啊。一粒寶，一粒寶，無。一粒寶啊，一粒寶。一粒寶啥物啊？一粒寶嘛是番椒一包一包的啊。番椒醬。毋是醬來，毋是番椒醬。伊是加一包一包番椒的，加了的。伊是干焦番椒爾啦。番椒爾。伊無伊無包含，伊有像咖喱啥物放料。伊有咧有 flavor 了的，把你新的有出，伊有寫邊伊有 flavor 了，有咧是無 flavor 的，有咧。啊，兩个本會啊，兩種本會。然後你是來煮三擺蝦本是按款煮本會的，上的。三擺蝦啦，熟當啊，到了本用上的 recipe 上的辦法，伊是機理的煮法。上的用這機理的款煮本會，就簡單的，你買會著的啦，你去揣你買會著的。哦。你彼邊較有的，因為伊是 packing 的。伊會使，伊是 packing 的，pack 好勢啊！好勢起來。你無放酸度吼，伊本無，伊本無臭的。袂歹，嗯。袂歹的。 OK OK，你使去睏了，休息啊，去休息啊。休息啊，感謝感謝。了啊，咱咱個特別咱個有個，咱個有別項個卵的物件，咱每看啊，每看這個啊，烏鳥。茶葉蛋。啊！我見食咯，第一女，台灣人嘅第一女。誒，少少是嘅白啊，較咩食？你個鹹芳鹹芳嗬？嚇！喲，我見食，我見食咯，我喲，我茶葉蛋我嘛在在我見食的，逐擺逐擺伊出國國去外邊遐，若是有帶有這個茶葉蛋特別予我食。你啉伊个咧茶？無無無無無。無無啉咩啊？無啉，你無啉咩？你鹹？啉淡薄淡薄啊，有你你白伊卵啊吼，你你淡淡伊下，你食啊，閣再淡。嚇，對，成個人，成個人溫溫豆油啦。溫豆油嚇。欸，別日吼，我閣寫起來，我別日另外一個話題啊，閣了是講豆油。你食溫豆油。嚇。卵。閣有個，啊阿 John。我最近我食個食啊，新加坡這個啥魚片米粉啊，啥胡桃米粉啊這種哦，伊人牛奶也好，牛奶也好，有牛奶有無牛奶，阮會使的。了 tapi 伊人頂面哦放彼个雞啊雞卵彼个 floss 啊，雞卵 floss，雞卵是是來煎的哈。無一煎的無煎煎煎煎啊，咖喱咖喱嘅。哦，脆嘅。哦。啊，這種做法哦，伊會使，你會使放糖的知哦。哦，伊是香港人做的 butter shrimp 是按呢款呢。啊，伊是這種咯，啊，你會使放糖的，抑過後你糖好勢啊吼，你干焦放落頂面來，伊放滲落去爾的。哦。你伊做法誠濟種的，你看。你等下，你等下見哦，哈哈哈哈。哇！哦，哈哈哈哈。啊！伊人舉起來過後，伊干焦滲落去爾。你是先要做梅花係你知道太多油啦，面一般就是咧去。嗱，這種的咯。哦。誠好食。我毋捌食過喎。你家己去做哈，才 enjoy。特別誠好食。 Google search Google search。人講卵，有人煮一個煮彼个，啊問有人看其他物件，有人國的卵殼個了，有人有用無？哇！放咗成毒。講了了嘅成毒啊，後尾按怎用？做咩？唔知我一個人燒啊！燒。我是我是係到花可能放落花。哦，哈哈哈，compose 我是放到我 compose 去。用咱用 compose 啊。嗯。你這個我知有人講啥物來來加做粉嘅，可能。因為三到啲髒嘅得咯，嗬。 No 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 no。你嘅食，這個都是 natural nutrient。你用嘅卵殼，所以你 sanitize，所以 usually 上個你浸熱水。哦，你係 oven toast。然後打了你用 mortar pestle，你整整骨腿，整整骨腿，整係粉啊，了。了。你去藥材店會賣可能。無，你整了粉了會是上個人 osteoporosis 啊。哦哦，上尾無夠 calcium 嚇。你買一粒 lemon。然後你 lemon 你掟落去，你夾伊粉出來，你掟你 lemon 落去，攪攪攪上個 paste 了，你啉。哦，有個理哦。不，你是成個 calcium 咯，你是食 calcium 啦，自己做你 calcium 咯。嗯，啊，就住開車吧，你過來歡迎開車。 Hello hello，開車你跟食咩？你坐車呀？來，快啲話咩？無，我聽到你聲，成個佇車內面的聲。對。記唔記得聽人講？聽人講。無啊，見問你見食咩卵？無，你聲是無亂，我是聽你聲 vacuum，你聲食較食到佇 studio 的。你講好你是個食咩卵？啥物卵啊？你我這是個食咩卵？我是個食。哈，你是個食啊？按怎款的卵？成個食咧啊？煎的卵包啊，還是？卵包，包食。卵包你你是個食卵包嗬？伊外口硬硬嘅。外口硬硬，特別卵子歹食嘅。啊，係喲，我見，彼個嗬，我哋見食嘅彼個卵包，你我啊無，我這邊食少通煎著，你看的卵，因為你你較濟是用彼個鼎煮的卵嗬，你個煎煮著，按呢款啊，伊會底尖尖的鼎啊，了伊的油嗬，含個了，你食隻油的，你煎咧伊外口嗬，硬硬啊，你夾起來，後時往時你就欲用頭姜，予油啊淋佇頂面，了淋面就青。鼎無講食濟油的，伊你你做喺邊仔食咖喱，OK 啊，免免講食濟油的。係啦，你欲特別你欲煎到你欲夠你欲夠夠油嘅咖喱，無夠油，像你食彼個彼個紅毛款的啊，白白的彼個油，我本來是個食軟軟，我是個食咖喱，配配蒜頭卵哦。蒜頭卵按怎煮的？OK，這是我幫家己煮的啊。蒜頭切切切，切來煮除咗一一粒哦。你下油，你下蒜頭一隻。了，你豆米一隻。豆米一隻吼，你你你。淋啊頂面。卡，maybe 三四粒卵哦。哦。免拍免拍啊。你卡四粒卵，了你夾做喺嚼。了蒜頭，你下烏豆油。哦。了下淡薄豆油，下淡薄糖。了了，你做喺嚼意思啥物意思？你做喺蒜，你是講？啊，對，你做喺蒜，特別都毋是拍咯，免拍。你免拍，嚼嚼啦，你就做喺淡薄蒜嚟啊。就是講你鼎，你下你你下油，你下蒜頭嘛對。了你頭卵卡卡到蒜頭頂面。三四粒。卡啲蒜頭三四粒，了伊嘛接接卵子咯，你你做喺蒜咯。 OK，你拍破喺卵子啊啦，你免你免拍個料嚼啦。啊，免拍免拍，免拍，講你拍裏面，了下烏豆油。了下淡薄，你使下淡薄糖油，淡薄甜甜甜咧，下淡薄鹽。啊無啊，你咪下豆油嚟啊。啊，椒青嚟啊。了了煮那個規大地啦。你你你你椒青咪是你對不對？炒炒就無你椒青，你椒青個。炒淡薄，你炒淡薄，炒淡薄。哦哦。啊，特別免免免免講我炒較食色啊，炒加減。係啦，一啖啖淡薄個好食嗬，一個女女。哇，我冇煮過喎，你個幾邊啊？這是。我去幫我去煮炒會接過一道了過後，我家己煮。我欲 try 啊！你食這你食這蒜頭的時候你放？啊，我我掛蒜頭時，我係食這蒜頭。哈哈哈！啊，你像咱欲做咧啊，蒜頭油的啊。啊，你你做啥蒜頭油啊？你切切一接一接，阮下落去。你剁剁剁剁去油油啊！啊，你若講油淡薄甜甜，了你下下下醬青。啊，食芳的芋頭油。嗯，我欲 try 看啊，等我欲 try 看。個有 OK，當咱講，逐講煮啊，我哋你知我哋教食個殺卵嘛？殺卵啊，當今我用彼個 instant pot 做好，個就 instant pot 啦。我用 instant pot，我平常時我是殺卵，我就是用 instant pot 做，我會殺殺到甲你殺真正真正真正濟粒的咗。殺幾粒？啊，12、14粒。哈？無啦，我平常時家己食是較濟是12粒、14粒可能。了，咩殺到甲你食？哈，無無啦，我直接食三粒可能，三四粒。了了，你佢 LPN 大粒。但係我嘛你甲講啦，你會來時，我講我就是有影有影有影人拍大來講，我都未穿 skinny jeans 咯，我個頭前佢就舉一一 jeans bag 底掉我人拍金了。無啦，早啊，英國中講啦嘛，不要緊，食雞麵袂大粒。係啦，就是咯，唔樣。了啊，了，你係伊個點聲上個是 low pressure，上個是毋知？我煮嘅點聲是個6 minute，6個 minute 還是6、7分鐘嘅款。了現時 quick release 一下，夾嘅內出來浸到冷水位，還是生水位？了你 pressure，你用 pressure cooker 煮嘅內下，伊會你知有時攏食青嘅內啊，真正艱苦，艱苦啊！只艱苦迄個嘛，只艱苦白嘛，伊會殼啊掉落去吧。你內是生肚夾出來，還是生肚？哈，生肚夾出來。生肚夾出來啊？你咪冷啊嘛。哈哈，冷冷。了了，你你係去煮嘅時候，你 pressure 煮過內下。伊個內個伊個殼成 separate 咧，你就呢殼殼破是噗兩粒，咱兩伊兩殼咁樣落出來。你青內本來你看你無？無啦，你做了冷一點點，伊較用白嘛。做啊冷是無啦。它是三類啊，三類啊，你三類來來較好白咧，你燒出來，你燒係浸冷水，浸冷水下好白。伊特別特別別個了咯，你你你若是講青，成個無你較生，你記無？無你較生類，馬馬仔也來煮的，彼個真正艱苦白的。哦，啊，我個另外一個聽眾，但欲共人講菜脯卵。這個妹。哈哈哈哈！菜脯菜脯卵，古菜脯卵。 Are you? Egg sandwich 啊，你講？嗯，egg sandwich 我本人食。 If not，毋是煎了下了 between 對。哦，對對對對，咱煮咧煮咧卵包咧是熱落地。 That one no, that is normal 嘅。我我講嘅 egg sandwich 就是你 mash 你嘅 egg。哦哦嚇，對啦，尋味哦，了了攪攪起來咧，你是阿毛嘅，阿毛 egg sandwich。誒，攏知毋知哈？沒有咯，做做起來咯，mayonnaise 家己做 mayonnaise。 egg mayo 啊。嚇！有我有我同你講，食等等特別講。蛋撻蛋撻。哈，蛋撻 egg 蛋。啊！欸，我看有咧，一出咧，毋知啥物魚啊嘛，彼蛋撻伊人頂面放彼個 condensed milk 佇頂面啊。哦，彼個是彼個是毋是彼個啊？彼個 Portuguese 的？無，Portuguese 蛋撻伊人用葡撻做的。葡撻哈，葡撻。是香港人吼，有人反食。 Portuguese 的蛋撻，伊 one of 伊 ingredient 就是用 cheese。哦，cheese 啊，裏面。特別彼個啊，葡撻葡撻咪是，這個咪是有啊，怡保嘛有賣，怡保有賣哦，葡撻。馬拉加嘛是有，馬拉加有有哦。無啦，伊 recipe 看真少。欸，你問你問咧葡萄牙看咯，看會使啊？葡萄牙咱聽講啊。葡萄牙是葡葡萄牙是彼個啦嘛，一半 Portuguese 嘛。我做過一個 salad 啦。哈。我我我也 avocado 杉菜，然後啊煮一個才食的彼個卵放落去，了我放迄個我的 sauce 啊，是 sesame sauce，是 Japanese 的 sesame sauce，放落去，哇！你逐項物件摻落去哦，較好食呢啊！哦，OK，你是講半青色的卵，你你半青色的你有攪伊，還是干那擂一擂？攪伊，特別切伊攪伊。你咪是伊卵仁咪是出來咯？哈，對啊對啊，了你摻加彼個 Japanese 的 sesame sauce 哦，摻白白了，真正好食的。哦，伊是 vinaigrette 的，可能嘛？啊哈。了伊個了加加 avocado 啦。 avocado。了放到豆豉也是干那食咧呢？食呢，沙律按呢。喲，好食哦！OK，我把單位做啊。食，我做過，我較好食呢。我是捌做的是，我做啊 hard boiled egg，hard boiled egg 了我做成個做 egg salad 嚟看咧嗬，特特特特咧是係特別面的，意思是加加攪我的 avocado 入去，啊你冇好食喲。我來 try。個 creamy 啊，creamy 啊，誒，菜包女來啊，啊，香哥香哥菜包女來。 Hello，Hello。來來講菜包女。來來來，我我冇喜歡食女，我今日喜歡食 simple 嘅菜包女，我冇喜歡食。你冇喜歡食女啊？無，還沒喜歡撈出來，你講吉利咯。哦。有人加路哦。還沒加路？你聽到人加路咩？好啦。應該掉的喂。有咩？我都冇聽到。有啊，真亂啊！我冚起來啊！我的聲所變 podcast 聽袂到。嗱，伊 mute 起啊，伊 mute 起啊，伊 mute 起。聽到人有叫我，叫我想加路。無，OK 啦，伊嘛大學兵啦，伊個伊個哥個大學兵老抓。小聲啊！係攏小聲小聲。呀，誒，這句叫聲。哦，無。啊，做你講福建話誒。我教我朋友講話。你朋友是福建人，啊，怎無叫你來講來節節目？未，伊講伊講女人女人嘴型，可能伊講可能罵女人女人講大陸話。嗱，伊伊我人敢若莫講話，叫來講。來。誒，轉轉，看到你女嘅。有哪？有有哪只有哪講啊？但係伊問伊問我，你住住我，共伊講你靚仔。哦。 Hello。無啊，無講，hello hello hello，你名咩？金。金啊，哦金條啊，這個金。啊，是咯是咯。你你是檳城人啦，講福建話？對。哦，你你按怎捌著遮講的？伊知就是遮講哈，遮。遮講是咯。按怎捌著遮講的？我捌著伊的 sister 頭先。哦。檳城嘛明白咯。哦，啊是，了 OK OK，了你你是到底當今到底英國，還是你佇來揣伊？佇英國啊。哦。你阿姐講你無介紹伊聽，變來福建啊？我了就是佇聽啦。我開予伊聽，毋是啊？哦。我佇遮公厝。哦，佇遮公厝啦，你好命咯，遮公今日夠煮食。就是咯，就是食好料咯。係啦，我去我特別減肥20磅，了剛剛去揣伊。我煮卵予你食爾。喲，你煮鳥我袂食啦，你煮咧，哎喲，你煮啥物件我袂願食頂。煮 ostrich 的卵予你食。莫臭粗。你知咩？我知，英國中共我講。你問我翁，我翁逐逐個煮予伊食。哎呀！喲。看過，欸，較毋係隻狗。狗，真正狗，狗的卵不狗。金條啊，金條，你頂到頭沒有等的？頂啊，邊頂？Yes。啥物件？MGS。 MBS 啊？MGS。哦哦，MGS 嘛是到咧大樹站嗰邊啊？啊，大樹站，是嗰邊叫大樹站咩？對啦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 。邊叫大樹站？欸，叫大樹站嘅呢？你不是我落棍厝嗰邊咯，係啊？無啦，無呢我啦。你生囝鳥，生囝長的。無，你毋是啦。哦哦，你是住佇咧 Thai Embassy 嗰邊。哈，巴魯 Thai Embassy 對。對，係咧 Saint Christopher 嗰邊。毋是啦。毋是啦。欸，Thai Embassy 毋是佇 Saint Christopher 邊啊？四所講嘅呢個。阿咧。Parliament 的位啦。Parliament，你在政府哦。 Parliament。 Parliament，你毋知 Anson Road 啊？我毋知 Anson Road 佇佗落啊。是啊，是對面哦。 Burma Road。Burnham Road 我知啊，你大條啊 Logan ，Burnham Road Road。啊，Logan Road，Logan Road。 MBS，I always thought MBS 是就佇彼個大樹站。 MG MGS，sorry，我真少講 MBS，因為我是讀 MBS，我 Form Six 讀 MBS 嘅，漢漢江。我讀 Form Six 啦。漢江對。 Monkey Boy School 啊。 Monkey Boy School 對對。 Girls School。伊是 Monkey Girls School 啦，我 Monkey Boy 講 School。講我欲去食先。啊，OK 去食去食，別子別子個都個來參問講。我聽幾個故事，攞你咪講我聽你食咩物件先？before 你食。食係咧。翕相給我看，please，阿只講放 camera 看。放 camera 就看。我看你你煮啥物啦？我當該要呢。看了就使看大啊，就是咯，就是咯，多謝人看。看喎，伊欲看。我愛看你食，我愛看金條的面。我咪予你看我面。伊聲較好聽了哦。是咩？嗯，伊聲閣甜哦。聲閣甜，人閣甜，予我看者。我愛看你食物先，莫看你面，先看你食物。這袂哈？未，伊未看著我，我翕相，因我都看過咩叫你。啊，OK OK OK。哇！你煮啥物講者？我嚟嚟嚟嚟。金條講者？講啥物啊？講伊伊煮咧咧啥物 rice 啊？ Black rice。 Black rice，咧 brown rice 啦。 Black rice。 Black rice OK。然後咧 fish，你去煎一下。魚啊！嚇，fish 煎，一下你叫咩鬼啊？啊，你女啊？係加工嘅加工嘅 sauce。哦，加工，你家己 sauce 啊？你家己放出來啊？加工，加工嘅 period。我講個問一條。我毋知，無啦，頭先你毋是講女是假 period 嘛，毋是咩？但係佢講啦，講佢成加工嘅迄個物件，要放落去本。特別特別好，加工我想袂著伊加工嘅 sauce 安怎的啦？你嘛加汁啦。你你你你聽嘅加工。哦，加工汁。 cream 的啦。哈哈哈，cream of corn。哈對。你唔知係我唔知，我無看電視。啊，知我食有食。你福建呐，福建呐，南加工醬。哈，無伊伊有淡薄係 something else 咧，你家來摻落去，啊嘛比如摻水本啊。哦。係你卵焗落去咯，你咪是。哦，伊像卵花，你看成個人食，食燒飯的款的卵。啊，對對對對對。搞煮的欲死，我聽著我都毋捌人款想著人款辦法煮的喎。你去學啦。你去學啦。嗯，啊無啊無，叫伊煮我袂使啦。來啊！我想你大我才講哦，金條。無無無，我蹛佇 Surrey。那你來揣伊偌遠？我揣啊，哎喲，how many hours 啊？駛車4點鐘。你家己駛車來是坐火車？我坐火車。嗯。小女小女。坐火車。那火車，這間我這邊有一個聽眾叫做火車。哎，小女啊，小女啊。你是 KTM 啊？哈？火車是 KTM。 KTM。啥物 KTM？無啦，你坐坐坐坐坐坐 the railway 啦，the rail 咯。 KTM 啦，KTM 啦，有 KL 佮有 KTM 爾嘛？佢伊是 K 啊 KOP kereta api orang putih。啊對。 KTM kereta api Tanah Mari 啊。你講咩個？Virgin Train。湖啊講咩？講咩啊？湖咧，那你看那個個一菜咧，spinach 啊。菜白人菜啊？ spinach 叫咩啊？白樣啊？隻菜啊？無一隻一隻一隻菜嘛？哦，一擺一一一一隻 lettuce。啊對。哦。煮兩項咯。馬馬仔我喊食雞那面。哇，好了，馬仔個翕相應黃本。馬仔雞嘛，雞那面本是本是 vegetarian 啊？無無無無無。馬仔馬仔有通食吧？雞那面都無白。無啦，索當索當好了。索當嘛。啊。特別咱會使食素，會使食 seafood 嘛？咱是我豆豆食 sushi 的。是 one day rest 嘛？哦哦哦，你咪叫做食吧，三針吧咯。食無啦無啦。欸，你家己有煮哦，金條？我煮是我無咩 suka 煮啦，煮是會煮 creative。無寫加工你教啊？加工再教嘛。了了啊，OK OK，或者你轉來參參教我講啊，你叫加工教你人聽啊。啊，OK 啦，好啦。你無聽到就聽驚啦，放出來福建話，肯出來講。無無就聽驚，我聽過了的。哦。啊，我驚好，你去看。叫我你叫你你小英嘅好好，誒。你叫 message 我 email 啊，啥物？無 hang out hang out 位，叫小英嘅 hang out。Thank you。我什麼 rice？我無看到誒。我真無看。嘛，到底 hang out 位誒 message。我 maybe 是到底迄個 hang 阿 boy，阿 boy 你是個真女啊 boy？阿 boy，阿 boy 真女哦。伊出鼻喵。哎呀，哎呀，阿 boy，你知名咩？咩阿仔？阿仔。阿仔，阿仔看，阿仔看，嗯，細樣。OK OK，小蛋了。你福建講嘅變成，你係？啊，小蛋，你有影哦？有影啦，有影小蛋了，我女我女我女欲食啊，所以我不得要啊。誒，對啊，阿 John，嚇？John，嚇？有啊，你是個啉彼種的雞卵湯啊？彼湯是結的咧，抑是正的？咩咩雞卵湯啥物？彼有的人哦煮彼湯啊，內面有放雞卵嗎？啥卵拍卵花呀？啊，拍卵花這種的，了伊湯的 base 啊，就是共彼種結的咧。是清的，有咧成個皮的咧，皮的可能就是結的啦。啊，我是個結結的，我是個結結的。上文。結結的成個我先叫做 egg 啊 egg drop soup 啊，卵花湯，我不是個只成個，你成乜食虎翅，你可能攞掉。啊，對對對對，我是共這種的 texture。但我無是共阮媽吼，因為伊有煮一種的菜啊。哦，紅菜紅菜。啊，了內面閣放雞包，閣拍卵落去哦，哦，啉落去，喲。欸，我係你們係你們好食特別無相咯，無相款，係你骨骨的嘛？骨骨的。係你叫做啊羹，係咩啊？唔知叫羹啊，廣府話叫做羹啊，叫話叫咩啊？伊伊伊伊湯是毋是清的？湯是有拍醬咧，成個皮的咧，啦。啊，那個有一種的是湯是啊，椰香 mint leaf 啊。椰香咩？ mint leaf 啊，你知？哦哦哦，你薄荷啊？啊，薄荷啊。薄荷，了薄荷湯啊，伊人有的人是放彼個啊雞卵落去本的嘛，就是我本無是家己人愛。欸，我冇食過喎。好食好食，你講好食。按怎按怎才講講下薄荷。你你你煮你煮你係係啲你煮落落薄荷的湯，了你係你拍你卵啊，你卵你你你湯啊，你你湯滾了了。嗯，你慢慢倒。倒落去啊，冚開。哦，所以 ribbon 啊，egg ribbon 啊。啊，按呢啊，伊就好食了的。嗯，了嗰一個就是彼個啊，你絲米會轉呢？啊，對對對對，紫菜對。轉我走了。哦，OK OK，曉講，但無講到你菜脯卵個。菜脯卵也未食過嘛，按怎講嘛，就我人做。 OK，拜拜。OK，我欲收單啦，我欲收單，你看我驚，我驚，我驚會走啦。OK，這禮拜。你你真正的走。人我換點聲，你會輸小姐。哦，換點聲會輸。哈。別怪啦，講我早。那到這美國。就是講美國。我講到這美國啊。哦哦。嗷嗷嗷，boy 嗷！我叫了。哦，這最來有個哦哦，這莫這是莫大木哥的，香哥的香哥的囝。香哥的囝。香哥彼囝香哥福建話。袂曉啦。嘿嘿，你改啊？你講我走了嚇。啊啊，講我走了，拜拜。 OK，拜拜。英國中走過去啊？英國中啊，啲豬隻啦，該嘛，又毋知煮糜啥物。哦。加羅會了。加羅啊！我無聽著伊話英國中，嗱，糜本會使放卵。英國中。糜會使放卵本啊？皮蛋粥。糜會使放卵。鹹卵皮蛋都袂放糜。糜會使放的。啊，糜係沙味本啊。無皮蛋粥你捌食過哦？啊，捌。皮蛋粥，伊是殺食了的卵嘅下入去，切一嚿一嚿。我你頂殺。我都係鹹卵皮蛋啦，鹹卵啊。特別有人寫攪卵花，喺落去本啊，一定會本啊。有本會。嗯，應該釣。有一種潮州人食的方法，佮彼个福建人食的的糜都無相的，哈，看各人的。潮州人的糜較粒，潮州糜較粒。了啊，我較喜歡食較綿的，較廣府人的糜。啊，廣府人的咯，哈，了伊講伊人放的料誠濟落去的，到彼糜內面的。嗯，我見咯。伊伊就味素較較夠啊無？你搞掂，我欲走啊囉。哦，OK，你人了了是無？啊，你你淡仔淡仔火車講你講家路是啥物事？攏佇講咩物件？無啥物事啊，我佇煮食是頭擺。那是這是檳城的人的誒厝內人就是來看舅舅講。欸，你教我哈，你煮啥物？啊，我煮糜。買買，你你老。你無愛交鹹哦？你無愛交鹹？我就來嘅係鹹鹹的啦。嗯。OK OK，感謝各位聽眾收聽這禮拜我的特別嘉賓英國中啦，加工那邊加工那邊閣有新椒金條啊，閣有啊，閣有啊法國那邊的sambal belacan 啊。欸，sambal belacan 我問你看，法國啊，有按怎煮的卵法？Omelette 咯。 Omelette 啊，omelette 就 tricky 啊，感覺煮喏。袂啦，袂 tricky。你煮好啊！我聽人講 omelette 你特別去 sous chef 特別煮個 omelette 100%那個使個使有煮。免的啦，我家己嘛會曉煮。 texture 特別食燒雞啊，袂使 overcook 啊，袂使 undercook。呢，誒啊，法國就無啊，croque 自己講話。高波啊，嘛有咯。係咪波？我講伊紅的白的蛋有高巴來的。哦，滷咯，滷嘛高巴咯，滷嘛金條咯。我金條無咧重，伊個重。了。 John，你 just remind 我，你講 complicated omelette 哈。就是這個就是 egg benedict。哦，egg benedict 是 poached eggs 喲，哈。還有一項咧，就是 souffle。啊，對對，souffle 較好哈，對對對，souffle 本較好咯。souffle 你就拍伊個拍好伊滑了，你拍伊個卵白 separately 哈，另外哈。我無做，我袂曉做。你是毋是拍伊卵白拍甲伊滑了時，了共攪 fold 伊個別個卵入去？我會曉買，會曉食。你個係魚。真正有，真正有。 Gordon Ramsay 的啦。哈。 Very good。伊學 Gordon Ramsay 的 recipe 啊，伊伊有 YouTube 的，你去學起來。喲，哇！啊那。特別 egg souffle，我無講，not like that's too crazy about egg souffle。因為伊伊個味素全部真正會 from 卵啊，伊個伊 texture 無咩像嘅，我無咩想像小 fluffy 的。特別你做伊 egg souffle in pastry。上個上個啊，你cheese souffle，cheese souffle，OK 啦，特別我我較喜歡食啥較較這個伊 original form 的卵的 form 的形，這個煎卵啊。哦，定早起八點啊？你看咯。 12 hours 無。無啦，最最我有呀，我有呀，這邊3點幾，清早攏幾點5點鐘好像是。對對，5點鐘。 5點鐘。啊，無逐個無無無9點，伊無伊無收台。嗯。當然較較較早啦，然後不妥要。OK，感謝各位聽眾，下禮拜嘅收聽，先啊，加工啦、金條啦、啊，英國中啦、啊，belacan 雞啦，毋是 sambal belacan 啦，了共啊，白鴨玲，閣有火車，閣有啲啲人別加啊，走去了南西加新椒來就欲變老椒了烏貓。閣有 Skype 彼邊大粒頭。感謝各位聽眾聽收聽，下禮拜問袂記對聽鬼故事喲個了，拜拜拜拜拜。